চাবি নাই, চাবি নিয়ে গেছে। যে বাসের ড্রাইভার যে, হের দোষ, হে তো পিছন থেকে আইয়া মারছে, বাট বাসের ড্রাইভার ভাগছে। বাসের ড্রাইভার সাথে সাথে ভাগছে, ধরতে পারিনি আমরা। দুষ্টা সম্ভবত ড্রাইভার হইতে পারে, আমি তো ড্রাইভাররে তো পাইছি না, ড্রাইভাররে পাইলে আইসা দেখি লোকটা গাড়ির নিচে আছে এখন পর্যন্ত। হঠাৎ শব্দ শুনা দৌড়ে আইছে, আসার পরে এই তো যা দেখলাম গাড়ির তলে উনি লোক, সবার সহযোগিতা নিলাম আমরা মানুষকে নিয়া, ওনাকে তুলি এখন মেডিকেল পাঠাইছি, বাকিটা দেখা যাক কি হয়। মনে হয় 10 হাত পিছনে আছলো বাসটা, তাইন এভাবে ঘুরাইয়া যার, এর মাঝে হঠাৎ করি তাইন মানে মোটরসাইকেলের পিছনে ধাক্কা মারিয়া উনি পড়ি গেছে। পড়ি যাওয়ার পরে গিয়া একটা চাক্কার এক সাইড, তাইনের বাম পাওয়ের না, ডাইন পাওয়ের সাইডে লাগিয়া মোটরসাইকেলের পাশে চাপা খাইছে। চাপা খাওয়ার পরে তখন গিয়া একটু পিছ মারার পরে দেখা যায় তাইনরে আনা যার না। তখন সাধারণ পাবলিকরে আমরা চিল্লাই আনছি, আনার পরে জ্যাক লাগাইছে, এই জ্যাকে কাম করে না। বাদে পাবলিকে হকলে মিলে আমরা গাড়িরে তুলা দিয়া তাইনরে কোনো মতো বাইর করছি। বাদে প্রশাসনীয় লোক আইছে, তখন এই যে স্যারের কাছে আমরা হস্তান্তর করছি তাইনরে, তাইনে হাসপাতালো পাঠাইছে। ওনার মোটরসাইকেল আছে গাড়ির নিচে, অনেকজন মানুষ আছে, গাড়িটা তুলতেও পারতেছে না। পরে তাড়াতাড়ি সবাই মিললা, এখানে সবার সহযোগিতায় গাড়িটা তুলা দেওয়া হোক। এটা তো ড্রাইভাররে পাইছি না, ড্রাইভারও ভাগছে, পায়ের লোকটা অনেক ক্ষতি পাইছে, আর তারা লিয়া গেছে উসমানী মেডিকেল। বাসের নিচে চাক্কাটা মানে উঠছে না, চাক্কার লগে গিয়া মানে মোটরসাইকেলে আর গাড়ির যে বডি গিয়া চাপ লাগিয়া এমনভাবে লাগছে, টানিয়াও বার করা যার না, গাড়ি পিছানিও যার না, আগানো যার না। বাদে আমরা লাস্টে সকলে মিলিয়া ওটারে তুলা দিছি, তুলা দিয়া তাইনরে বাদে বার করছি, বার করিয়া এখন একটা মানে পাও বনো শেষ, এগুর অস্তিত্ব নাই, মানে আড্ডি উড্ডি ভাঙি গেছে। মোটরসাইকেল উল্টা না, সুজাই যার, তাইন আর পিছে থাকি, তো তাইন দূরে মানে স্পিডে ছাড়তে গিয়া, তখন যখন স্পিডে ছাড়ছে, তো মোটরসাইকেল তো আস্তে আস্তে যার, আইয়া টেক্কা মারিছে। কমপক্ষে 10 হাত দূরে আছলো যে বাইক যার, 10 হাত সামনে আছিল। তখন পিছে দিয়ে মারার পরেও বাদে আর একটু টান দিছে, টান দিয়ে গিয়া তাইন উপরে উঠছে।